సో వెల్కమ్ టు కేజీ టు పీజీఆర్ఎస్ యూట్యూబ్ ఛానల్. సో మన యొక్క యూట్యూబ్ ఛానల్ నుంచి మన స్కూల్ లెవెల్ నుంచి కాలేజీ లెవెల్ వరకు జరుగుతున్న అన్ని ఎడ్యుకేషన్ న్యూస్లు అయితే పొందుతాం అనమాట. సో ఎవరైతే కొత్తగా వచ్చారో మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అదేవిధంగా లైక్ కొట్టడం మాత్రం మర్చిపోకండి. సో ఇక మెయిన్ టాపిక్లోకి వెళ్ళినట్టయితే ఏపీ ప్రభుత్వంపై కేఏపాల్ సంచలన వ్యాఖ్యలు చేశారు. రాష్ట్ర ప్రభుత్వం వివేకంతో ఆలోచించడం లేదని విమర్శించారు. కరోనా విజృంభిస్తున్న వేళ రాష్ట్రంలో 10th ఇంటర్ పరీక్షలు నిర్వహించడం అవివేకం అని అయితే చెప్పారనమాట. కరోనా సోకితే విద్యార్థుల ప్రాణాలకు ఎవరు బాధ్యత వహిస్తారని కేఏపాల్ అయితే ప్రశ్నించారు. పొరుగు రాష్ట్రాల్లో పరీక్షలు వాయిదా వేసిన వేళ ఏపీలో మొదట పరీక్షలు నిర్వహించడం ఏంటి అని మంచిది కాదని అయితే పలికారనమాట. సో ఏపీలో కరోనా వైరస్ మాత్రం విజృంభిస్తుంది. కరోనా మరణాలు రోజు రోజుకు పెరిగిపోతున్నాయి. ఈ నేపథ్యాన ప్రభుత్వం 10th ఇంటర్ మినహా అన్ని తరగతి పరీక్షలను అయితే వాయిదా వేసింది. కేవలం 10th ఇంటర్ జరుగుతున్న మిగతా పరీక్షలన్నింటినీ వాయిదా వేయడం గమనార్హం. సో ఎవరైతే కొత్తగా వచ్చారో మన ఛానల్కి వాళ్ళు మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అదేవిధంగా లైక్ కొట్టడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఏ నైస్ డే.